오늘은 저녁 해서 먹을 겁니다. 오늘은 어 집에 딱히 먹을 게 없어가지고 집에 딱히 먹을 게 없어서 그냥 오늘은 후라이해서 먹으려고요. 후라이. 불판 올리고 가스불 켜고 기름을 찾아줍니다. 기름을 붓고 조지는 거니까 이게 상당히 많이 필요해요. 이렇게. 됐다. 불을 켜고 저는 숟가락을 약간 깨트려서 하도록 하겠습니다. 이렇게 조졌다. 자, 소금을 뿌려줍니다. 소금 뿌렸고요. 자, 이걸로 계란을 조져줍니다. 계란을 좀 잘 됐다 싶으면은 계란을 뒤집어 주도록 하겠습니다. 계란볶음밥 해갖고 먹어보도록 하겠습니다. 됐다. 고추가 들어가 있어요. 저는 설거지하기가 좀 그래서 저는 햇반을 데웠습니다. 잘 먹겠습니다. 리얼 햇반이에요. 오뚜기입니다. 오뚜기. 잘 먹겠습니다. 부대찌개용 참치. 그냥 고추 참치보다 좀 짠맛이 좀 사라진 그런 거네요. 요거는 멸치입니다. 멸치. 멸치가 참 특이하죠. 제가 멸치를 상당히 좋아합니다. 그리고 불닭 소스를 뿌린 햄 맛있게 먹겠습니다. 어우 맛있다. 맛있어. 그리고 제가 직접 한 계란밥에 들어갈 만한 그런 에그 스크램블. 그리고 요거는 제가 힘들다. 요거는 일반 계란 후라이. 불닭 소스가 별로 안 묻은 햄을 케첩 보이시죠? 여기다가 딱 찍어서 여기다가 딱 올려갖고 먹어보겠습니다. 원래 밥이 좀 숟가락이 필요한데, 자 이렇게 잘 먹겠습니다.
근데 여기서 끝이 아니에요. 요거는 직접 에어프라이어에서 튀긴 햄입니다. 뭔가 좀 다르네요. 에어프라이어가 기름을 제거한다는 거는 알고 있었지만, 기름을 제거한다는 건 알고 있었지만, 햄에 기름이 너무 많아가지고 이걸 덜 못 뺀 것 같습니다. 햄에 처음 깔 때 거기 뭐 물 있잖아요. 그게 다 기름이에요. 햄에 이제 그게 안에 들어간 걸걸요. 저도 잘 모르겠는데 어쨌든 햄에는 기름이 많아요. 멸치. 그리고 여기 김이 있어요. 이 김을 오뚜기 햇반에 이렇게 싸가지고 먹어보겠습니다. 맛있겠죠, 여러분들? 여러분들도 밥 같이 먹어요. 저녁 같이 먹어요. 맛있어요. 오늘은 무편집으로 올라갑니다. 어제 영상은 날이 없어서 자막으로만 넣었는데 오늘은 그냥 무편집으로 올라가겠습니다. 아, 에어프라이 튀긴 게 진짜 맛있네. 와, 저 매콤하게 먹으려고 이제 작정을 했어요, 저. 와, 미쳤다. 불닭 소스도 이번에 사야겠어요. 불닭 소스 이번에도 사야겠어요. 까르보를 이번에 사볼까요? 뭔가 불닭 컵라면에 들어있는 그 소스랑 요 병에 담겨있는 여기에 담겨있는 불닭 소스랑 차원이 다른 것 같아요. 이게 안 매워요. 일반 불닭 소스보다 안 매운 것 같습니다. 자, 역시 부대찌개용이라 그냥 먹으니까 좀 그런 것 같습니다. 일반 고추 참치인 줄 알았는데 색깔 보고, 근데 이게 김치찌개용이네요. 아, 밑에 그 공사해갖고 그래서 먹방 할게요. 맛있어요. 연기가 너무 많이 들어가갖고 계란 불닭 소스에 듬뿍 찍어가지고 매콤하게 다 찍은 겁니다. 이렇게. 죄송합니다. 자동으로 나왔네요. 좀 닦아주겠습니다. 입 좀. 제가 조정기를 껴가지고
웬만하면 오늘 무편집으로 올라갈 거라 그냥 이왕에 그냥 얼굴 보여주는 걸로 할게요. 뭐야 너? 내가 한 번만 보여주는 거야 임마. 내려가. 카메라 자식. 뭐야? 왜 이렇게 내려가지? 아, 마지막입니다. 마지막. 물은 뭐다? 물은 다 먹고 먹는 게 유익이다. 물배로 채울 시간에 음식으로 채워라. 밥을 불닭소스에다가 딱 이렇게 비벼갖고 예전에 이렇게 많이 먹었어요. 오랜만에 먹어보네. 오랜만에 이렇게 조합해서 먹어보는 것 같아요. 불닭소스는 안 건드린 지 오래됐거든요. 2021년 10월 5일까지니까 아주 많이 남았는데 다 먹었습니다. 마지막으로 멸치볶음으로 마무리. 욕망의 항아리 먹겠습니다. 원래 이거 다 채우려 했는데 다 채우면은 원샷을 못해요. 그렇기 때문에 좀 한 요 정도만 채워가지고 딱 요 정도만 채워가지고 먹습니다. 원래 이거 욕망의 항아리가 원래 아닌 거 아시죠? 그냥 이렇게 그냥 크고 그렇게 생겼다고 해서 그냥 그렇게 지은 거고요. 원래 이거는 분무기예요. 다이소에서 1,000원으로 파는 건데 요거 제가 유튜브를 시작함으로써 먹방을 할 때 엄청 유용한 것 같습니다. 요거는 제가 냉장고에 이렇게 포장해가지고 넣어서 내일 아침에 학교 가기 전에 먹겠습니다. 여러분들 재밌으셨다면 구독과 좋아요 한 번씩만 눌러주시고요. 저는 다음에 더 맛있는 걸로 뵙도록 하겠습니다. 여러분들 안녕.